아빠랑 대개 문화 차이가 되게 심했어요. 아빠가 저를 사랑한다는 표현을 다르게 한다는 걸 제가 한국 와서 느꼈어요. 왜냐하면 한국 문화를 배우니까 아빠가 너무 한국 와서 더 사랑하게 됐어요. 왜냐하면 한국 와서 아빠를 이해하게 되니까. 감사합니다. 1박! 1! 2! 1박! 2! 1박! 2! 2박! 2박! 1박! 2박! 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 다음은 3탄인가? 3탄이겠죠. 바로 3탄 하실 겁니다. 2박! 3박! 끝나지 않았어요 여러분? 준비해 주세요. 준비해 주세요. 화이팅! 2박! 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 3박! 2박! 2박! 3ける puede 2박! 4파! 있다면 I'm laughing now I'm laughing now Let's get started 드디어 날 잡았어 Don't worry 이제는 be happy 꿈이라면 이대로 깨지마 사랑도 될 수 있어 Don't worry 너무나 be happy 꿈이라도 한 번 가고 싶어 너의 맛을 더 알아 너땜에 행복하러 너땜에 초라해지기 싫어 지금도 널 잡으러 지금도 널 찾으러 이제는 be happy 내 마음